됐어? 간다. 지대로예요. 아니, 두 개가 동시에 올라. 참고만 되겠지 뭐. 조심 조심 조심. 물 넣을까?
음식을 끝내준다. 우와. 냄새도요. 와, 뭐지? One, play again. Press the button to start the game. Press the button to start the game. 같이 눌러줘, 스타트. And players must aim at the same time. 뭐야, 이거 역대로 특이네. 천천히 간다, 이제 또. 갑자기 빨라지고. 감사합니다. 스피언. 빵이세요? 647이요. 네, 맛있게 감사합니다. 일단 그냥 무조건 자르라고 하라고. 아니 시공사한테 강력하게 말하면 내 거만 빼고 다 잘라버린다. 그럼 시공사에서 뭐 답이 오겠지. 이제 진간장, 참기름, 콩, 굴소스. 진간장. 아니 불쇼슈, 불쇼슈. 우리 그거 썼어. 오케이. 5개. 아, 근데 24,000원이구나. 이거 24,000원, 이거 24,000원. 아니야, 이거 사자. 아니 상관없다니까 그거. 아니야. 유전 차단 교수도 어차피 샤브레. 샤브레.
넣어줘 이게? 제가 넣겠습니다. 감사합니다. 감사합니다. 우와. 쌈미고. 가위. 모르겠고 지금 나는 우리 유튜브 친구들한테 자랑하려고 킨 건데 저기 다리를 넘은 것 같아. 그 다리가 어딨지? 삼계탕인가 봐. 안녕하세요. 그냥? 페이지. 제가 만약에 방송사 사장으로 있다면 사업 부분에 있어서 글로벌 콘텐츠 감사합니다. 안녕하세요.
어디 가니? 친구야? 아, 우리 아니었는데. 예약성인가 봐. 고객님, 주문하신 메뉴가 도착했습니다. 두 번째 칸, 메뉴를 꺼내신 후 확인을 꼭 눌러주세요. 확인. 감사합니다. 행복한 날이 되세요. 나 잘 시킨 것 같아. 맛있겠다. 우와. 사람들이 온다. 주차하기가 힘들 수도 있다는 말이구나 이게. 오, 깜짝이야. 이야, 다리도 있고. 청량하고. 풀어 그랬는데 얘는 무섭지도 않은가 봐. 와, 상륙 작전. 아, 어깨 개고. 청송 어려울걸. 그러니까 이쪽 라인. 들어가는 때 텐션 높았지. 어. 그러니까 좋은 거야 지금 막. 우리야 뭐막 크게 안 고. 화엄상 갔는데 꽃 하나 있었잖아. 그거 이런 붉은 거 같은 거. 맞아, 맞아. 그거 무슨 꽃이더라. 찾아보다. 그게 거기 옥계나 가야 있을 것 같다. 옥계 가야 돼. 이쁘다. 경치는 좋다. 너무 예뻐. 야, 물은 막 맑다 야 아주. 좋네. 물 걱정은 없다. 물놀이 절대 금지돼 여기. 좋은 거 같은데 물놀이. 왜냐면 차를 아무데나 내놓으라고 갖고 막 그런 거 그러다. 안녕하세요. 아, 물은 쉽지 않은데 저거. 올갱이 많게. 아니, 직접 안 해야지.
올려요. 고기 엄청 좋습니다. 안녕하세요, 고객님. 오늘도 안전운전하세요. GPS가 연결되었습니다. 녹화를 시작합니다. 운행 녹화 모드입니다. 영업하는 거 맞나요? 안녕하세요. 감사합니다. (3등분) (2등분) 오케이. 일단 2개 하나씩. 이 나머지는 이따 잘라주면 안 돼? 됐어. 맛있겠다. 너무 맛있겠는데?
뜨거라 뜨거라. 뜨거워.